어제 고비 사막 부근에서 발현한 황사가 비와 뒤섞여 곳곳에 떨어졌습니다. 소강 상태를 보인 고산 지역에서는 황사가 관측됐고 일시적으로 미세먼지 매우 나쁨 수준을 보였습니다. 오늘 늦은 밤까지 일부 지역에서는 1mm 안팎의 약한 비가 더 내리겠고요. 산지엔 눈발이 약간 날리겠습니다. 제주 곳곳에 강한 바람이 몰아치면서 강풍특보가 이어지고 있습니다. 내일 오전까지 바람이 계속되면서 아침 기온은 9도로 쌀쌀하겠고요. 낮 기온은 13도로 오늘보다 3도가량을 밑돌겠습니다. 자세한 지역별 기온도 살펴보시죠. 내일 아침 두천과 세화 8도, 한낮에는 12도 안팎으로 오늘보다 4도가량 낮겠고요. 안덕의 낮 기온은 14도가 예상됩니다. 이어서 산간 지역은 한낮에 2도에서 7도 분포 보이겠습니다. 현재 전 해상엔 풍랑특보가 발효 중인 가운데 내일 오전까지 물결이 최고 3.5m까지 높게 일겠습니다. 전국 날씨입니다. 북쪽에 찬 공기가 더 강하게 밀려오면서 내일은 오늘 아침보다 더 춥겠습니다. 내일 아침 서울과 인천 영하 1도, 한낮엔 전주 9도, 대구 10도가 예상됩니다. 이어서 아시아 날씨도 살펴보시면 마닐라는 다음 주 수요일까지 길게 비가 이어지겠고 홍콩은 하늘에 구름만 가끔 지나겠습니다. 제주는 당분간 뚜렷한 비 소식 없이 구름만 가끔 지나겠고요. 토요일 낮부턴 추위가 잠시 누그러지겠습니다. 날씨였습니다.